মাইয়ার ফুয়ায় কয় আমরা বুলে মির্জাফর। ও পুত, তোর মায় আর আমি তোর লগে কিতা মির্জাফরি করছি রে বাবা? অউ যে একটা হালত করলে আমরার লগে। মির্জাফর নায় তুমিতাইন? মির্জাফরি করছো না আমার লগে? হ্যাঁ, করছো না মির্জাফরি? আচ্ছা, মানলাম, মানলাম আমার লগে মির্জাফরি করছো না। আচ্ছা, অউ যে আমার বইনরে বিয়া দিছো সুমাইয়ারে, সুমাইয়ার বিয়াত কয় লাখ টেকা খরচ করছো? বাবা রে, তোর তো বইন, বড় ঘরো বিয়া দেওয়ার আশায় টানি টুনি 5 লাখ টেকা খরচ করছি। 5 লাখ? বড় ঘরো বিয়া দিতায় করি 5 লাখ খরচ করি দিছো। আর তুমার সম্পত্তি কিতা রইছে আব্বা? আর তো কুন্তা নাই রে পুত, অউ ভিটা ছাড়া আর কিতা আছে? আচ্ছা আব্বা, অউ যে ভিটার কথা কইরায় তুমি, অউ ভিটাটার দাম আনুমানিক কত অইবো কও চাইন? ইতা আর কত অইবো রে বাবা, গাঁও গেরামর ভিটা, লাখ 1.5 লাখ অইবো। লাখ 1.5 লাখ, লাখ 1.5 লাখ টেকা রাখছো আমার লাগি। আমি তুমার ফুয়া, আমার লাগি রাখছো লাখ 1.5 লাখ টেকা, আর ফুরিরে 5 লাখ টেকা খরচ করিয়া বিয়া দিছো। আর আমারে কইরায় মির্জাফর, নানি? মির্জাফর তো তুমিতাইন। চিন্তা করি দেখো, কেগু মির্জাফর। ইয়াল্লা, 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 ও আফজল, ইগু তো তোরও বইন রে বাবা। বাবা যুদি না থাকতাম, তোরও তো বিয়া দেওয়া লাগলো নে রে বা, তোরও তো বিয়া দেওয়া লাগলো নে। ও আফজল, ইতা কিতা মাতস রে পুত, তোর মাথা ঠিক আছে নি? মাথা আমার ঠিক আছে নি? কইরায় মাথা আমার ঠিক আছে নি? আমার মাথা ঠিক আছে, তুমাতান মাথা ঠিক নাই। তুমাতান মাথা ঠিক নাই, তুমিতান পাগল অইগেছো। এরলাগি পাগল ছাগল ই বাড়িত রাখানির দরকার নাই। তুমিতান বারইয়া যাও, এই মুহূর্তে বারইয়া যাও। ও আফজল, ই বুড়া কালো তোর বাপরে লইয়া আমি কুনানো যাইতাম রে পুত, ক কুনানো যাইবার জাগা আছে? জাহান্নামো যাও, তুমাতান দুইও চউখ আমি দেখতাম চাই না। ঘর থাকি বার করছি ধাক্কা মারি। এখন তুমিতান চাও নি তুমাতানরে ফিটিয়া বাড়ি থাকি বার করি দিতাম? না রে পুত, না রে পুত, বাড়ি থাকি ফিটিয়া বার করা লাগতো না রে পুত। বাবা যাইতাম। আইও সেলিনা, আইও সেলিনা। ওগো, তুমি উঠো, তুমার কুন্তা অইলে আমি যাইতাম কানো গো, তুমি উঠো। বাপ অইছো, মা অইছো, ও সারার বাপ মা বাপ অইছো, ফুয়ার জীবন নষ্ট করছো, ফুরিরে দিছো 5 লাখ টেকা খরচিয়া, ফুয়ার জীবন নষ্ট করছো তুমিতাইন। দরজা বন্ধ করি থাকমু একে। এরে, কইরাম ই আমার মুখে রং ফুটিছে। ই যে বাটে চাইরা এক গদ্দর, বুঝছো নি? বিয়ার কত দিন অইছে। হে বকিতা রুম্বা ইয়া ফররে দিদি। এক কাম করো। কুন সময় থাকি কইরাম এক দড়ি পান আনিয়া দিতায়। লড়রায় না, সররায় না, বই দিছো। বালা, বালা, বালা। গাল ভরা রইছে অবতরি পানে। আর আমারে কইরায় নি গা পান আনতাম। আমি পারতাম নায়। তুমি গিয়া আনোগি। হায় রে হায়, দেখো চাইন বা শুনা, বারইয়া যাইতাম, বারর পান খাইয়া মজা লাগে না। অতার লাগি কইরাম, গালর চিপাত যুদি ডাবল পান হারাইয়া যায় নি, কতদিন বাদে বাদে চিপাইতাম পারমু। যাও না কেনে উঠিয়া, তনায় কান্তা লড়াও, লড়াইলে কিতা তনায় যাইবো গি নি? ওই, ওই, আমার তনায় যাইবো গি নি, বালাউ হিকছো। আর তুমার তো টুন্ডুর এখান থাকে 24 ঘন্টা, ইখান কে দেখতো? এই, আমি হুরু থাকি পান খাইয়ার, বুঝছো? সিলেটর ঐতিহ্য পান। অইছে, অইছে, সিলেটর ঐতিহ্য। আদিল কিলা যেমন তুমি আজ পান খাও, ইতা পান খানির বাদ বাদ দেও চাইন। বৌমা যাইতা নাই ওর, বেটি গিয়ালে বারইয়া যাইবায়। আচ্ছা, আচ্ছা, নে, কিতা গো মাই? ও মা, কইছলাম তো আপনারা আমরার লগে যাইতা, আপনারা তো যাইরা না। ও মাই, কইরাম গো মাই, বুঝছো নি, আমার শরীলর অবস্থা বেশ বালা না। ঘর দুয়ার থইয়া গো মাই নি গেলে চুরে আইয়া রাইতা উলাইলিবো। এক কাম করো, যেহেতু তুমিতাইন যাইরায় গি না নি, যাও আল্লার হাওলা, তবে এক রাইতর বেশি রইও না মাই, বুঝছো নি? তার রাইত তো আমরা দুইজন বুড়া আর বুড়ি বাড়ি। অইছে রে গো, তুমার এক মাত, নয়া বৌমা নাইওর যাইতা, এক রাইত রইতা কেনে? যতদিন খুশি গো মাই রইয়া আইও। ও মাই, তুমার হরির মাত হুনিও না গো মাই, বুঝছো নি? আর নাইলে সুখে থাকতে ফুকে কামড়াইবো। বুঝছো নি? কি বুড়বকর দেখি। এক রাইতর জাগাত কর উঠিয়া কতদিন রইতা, দিন বন্ধ রয়ে দিন। ও মাই, এক রাইতর বেশি আর রইও না রে মাই, বুঝছো নি? ঘর দুয়ার তো একলা বুঝরায়। আর তুমি ছাড়া গো মাই নানি বিলকুল আরাম পাই না, বালাউ লাগে না, একলা একলা লাগে, বুঝছো নি? যখন আছলায় না বেটি, তখন মোটামুটি চলতাম পারতাম। অউ যে দেখরায় নি, তারে কুন সময় থাকি কইরাম পান আনতো, আর লড়ের না। ও আব্বা, আপনে চিন্তা করইন না যেন। আপনে যখন কইরা এক রাইত, এক রাইতউ রইয়া আইমুনে। অয়, আমরা এক রাইতউ রইয়া আইমুনে। ও ফুত, অত দিনে যাইরায়, এক রাইতে আইতায় কিতার লাগি? দুই তিন রাইত রইয়া আইও। দেখো, দেখো, দেখো যে আগে আগে মাতরে রে, আগলা তোর তুতাখান্তা বন্ধ করিলা, রাগ কিন্তু উঠি যার। আমি বুঝলাম না নি, আমার ফুয়ার বউরে আর ফুয়ারে খেদাইয়া তুই আমার লগে দরবার করতে, ও ফুত, ও বাবা। হুনো রে বাবা, হউর বাড়ি যাইরায়, খুশি মনে এক রাইত থাকিয়া আইও, পরবর্তীতে যাইবায় নে বেটা, আমিও যাইমু নে, তারারে কইও। এ রে, তে আর এক কাম করো, তুমি তুমার বৌমারে লইয়া যাওগি, আমি আর কাম নাই যাইবার। ও বেটা, তা কিতা মাতরে বেটা, হে? বুঝলাম না, বুঝলাম না বাবা, হি, অতা একটা মাত অইলো নি বেটা, কছাইন, হি? তুই এক কাম কর রে বাবা, বাবায় যেখান কইছি, অউ কথা অনুযায়ী তুই তোর হউর বাড়িত যা, গিয়া হউর বাড়ি থাকি খুশি মনে আয়, আর মাতিস না বাবা রে। অইছে তে, অত সময় ধরি তুমরা কার মাত হুনরায় উবাইয়া? যাও, যাও, বেইল যার গি, যাও আমার বৌমারে লইয়া। তুমি ইনো কিতা? কুনু সমস্যা নি? না রে ভাই, অউ আমি তুমার ভাবিরে লইয়া অনো বইছি আছি, ভালা লাগের না, গাছর তলে কই একটু বাতাস খাই আর কি। তুমি কিতা কররায়, ভালা আছো নি? ভালা আছো তো রে ভাই, বুঝলাম, কিন্তু ই গাছর তলাত বইয়া তুমি ভাবিরে লইয়া কিতা করো? বারইছলাম না নি, তুমার ভাবিরে লইয়া যাইতাম বেড়ানিত। না, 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 বেড়ানিত না, যাইতাম আছলাম আর কি বিয়াইর বাড়িত। অউ আর কি। কিতা খালি আবুল তাবুল মাতো, ঘটনা কিতা? একটু বুঝাইয়া কও চাইন দেখি। ও চাচা, লুকাইও না বা, কুনু সমস্যা নি, কও চাই বাজান। ইনো ঘটনা আর কুনটাও নাই, অউ যাইতাম আছলাম তবলিগো। কিতা কও রে বা, খালি বেড়া চেড়া লাগাইয়া আবারও মাতরায়। কিতা অইছে বিষয়টা কও চাইন দেখি। না রে তবুর আলী রে, তবলিগো নায় রে তবুর আলী। ও তবুর আলী রে, আমার ফুয়ায় আমরারে ঘর থাকি বার করিয়া দিলাইছে রে ভাই রে, আমরার আর যাওয়ার জাগা নাই, আর যাওয়ার জাগা নাই রে ভাই রে। ও মন্তাজ ভাই, কিতা এমন ঘটনা অইছে? তুমার ফুয়ায় তুমারে বাড়ি থাকি বার করি দিলাইলো? ও আব্বা, চাচা ইতা কিতা কইন বা? বার করি দিলাইছে তাইনরে? ওই, আমিও তো কুনতা বুঝরাম না বেটা। বাবা রে, ভাই রে, বুঝতায় কিতা আর হুনতায় কিতা? কপাল পুড়লে যা অয়, অউ তো অইছে কি আমার ফুয়ার লগে। ও চাচা, এখন কও চাই আমরারে, তুমি যাইতায় কই? আর কুন উদ্দেশ্য লইয়া রে বাবা বাড়িত তনে বারাইছো? বুঝাও। বারইছি হয় কুনতা খাইয়া মরমু, নাইলে গাঙ্গে পাত্রে কুনুবায় পড়িয়া মরমু। এছাড়া আর কুনু উপায় নাই আমরার। কে কইছে বা তুমারে কুনু উপায় নাই? এবো আমরা তো আছি, আমরা মরছি না। আও আমার বাড়িত, বাদে দেখমু কে কিতা কইছে। না রে পুত, আমরারে আটকাইয়া লাভ অইতো না। অসুবিধা নাই। খবরদার মন্তাজ ভাই, তুমার আল্লার দোয়াই তুমি যাইবায় না কুনুখানো। আও আমরার লগে। আয় বেটা, তোর চাচারে ধর, আও। আও, আও, আও। ভাবি, আউক্কা, আউক্কা, ভাবি, আউক্কা। আউক্কা, বাদে দেখমু নে কিতা অয়। আমরা আছি না নি? কিতা অইছে? ওই যে আমি একটু তার ঘরর ভিতরে দরকার আছে তুমার লগে। দিলে তুমার খাইছলতি শুরু করিচ্ছো। কইরাম বে, টেকা কিন্তু কে দিতে, বিছনার তল থাকি পাইরাম না, টেকা বেটার তলে আছে। ও তো কিতা কান্দে, কিতা গো মাই? ও আব্বা, ও আব্বা। কিতা অইছে? ও আব্বা, সর্বনাশ অইছে। আমার ভাইয়ে আমারে আর তুমার ফুয়ারে বাড়ি থাকি বার করিয়া দিলাইছইন। ভাইসাবে আমরারে ঘরো ঢুকতেও দিছইন না। হ্যাঁ? শাবানা, হুনলায় নি? আমার টেন ঘটনা কিতা বালা টিকে খুলিয়া কও চাই। ও আব্বা, খালি আমারে আর আপনার ফুয়ারে অপমান করি বাড়ি থাকি বার করিয়া দিছইন না। আমার ভাইয়ে আমার আম্মারে আর আমার আব্বারে বাড়ি থাকি বার করিয়া দিলাইছইন। তারা কই আছইন এখন তো আমরা জানি না। ও মাই, কইরাম গো মাই, তুমার ভাই ইয়া কি পুতরা বেটা তো ই ধরনর মানুষ না। তুমারে কেনে বার করি দিলা, তুমার মা বাপরে কেনে বার করি দিলা রে গো মাই, বুঝলাম না। ভাইসাবর কথা অইছে, আব্বায় বুঝি আমার বিয়াত বেশি টেকা খরচ করি দিছইন, অতার লাগি তাইন রাগ করছইন। এই, তে তোর লাগি তুই অতা সুপার টুপার চাইয়া বই রইছস, বুঝছস? তুই দেখছস যখন বেটি খাচ্ছে। আম্মারও দোষ নাই, আপনারও দোষ নাই, আপনারা তো কিচ্ছু চাইছইন না। আমার আব্বায় নিজর ইচ্ছায় দিছইন, যেতাউ দিছইন। হাছা কথা তো, আমরা কিতা কুনতা চাইছলাম নি? বিয়াইয়ে তো যাইচ্ছাউ দিছইন, আর তুমি সবতাত আমারে দুষো, আমারে দুষাখান ছাড়ো চান। মাই গো, বাবা একটা কথা কই বেটি, হুনো। আমার গো মাই আল্লায় দিছইন এক ফুয়া। বড় আফসোস করছলাম এগুতা দিন ফুড়ি অইতো। কিন্তু ফুড়ি বেটি অখন তুমারে পাইছে ফুয়া বিয়া দিয়া। আর তুমি আইয়া কইরায় আমারে যে তুমার ভাইয়ে বার করি দিলাইছইন বেটি, তুমার বাপর বাড়ি থাকি। ও বেটি, কুনু সমস্যা নাই। আমার বাড়ি ইখান বেটি তুমার বাড়ি, বুঝছো নি? তুমার জামাইর বাড়ি ইখান অখন থাকি তুমার বাড়ি, বুঝছো নি? আর আরো খান কথা বেটি, কুনু জাত চিন্তা করিও না। তুমার বাপ আর মারে আমি নিজে গিয়া তুকাইয়া আনমু। তাইন যেন অউ বাড়িত থাকবা, আর দরকার নাই হি বাড়িত যাবার। আমার বেমারি আম্মা, আমার বেমারি আব্বা, তারার যদি কিচ্ছু অয়, আমি বাঁচতাম নায় আব্বা। ওই, তুমারে না কইলাম বেটি, টেনশন করতায় না, তুমার মারে আর বাপরে আমি গিয়া তুকাইয়া লইয়া আইমু। অখন তো বেটি তুমার হউর মরছি না। মরছি না কইয়া ইনো উবাই রইছো কেনে? যাও না কেনে তে বিয়াই আর বিয়াইনরে তুকানিত। ছাতিটা লইয়া গিয়া ঘর থাকি। আনরাম। সকাল যা, যা, যা। ওই, পাগল ফুড়ি দেখো তো না কান্দরে কিলা। আমার আব্বা আম্মা কই আছইন? হায় রে গো মাই, গিয়া দেখবো নে। ধরো, সুমনরে লইয়া যাও। বেটা আছে, আমার লগে। চল। আরো বুকা ফুড়ি, কান্দায় কিতা লাগি তুমি? ও আম্মা, আমার ভাইসাবে কিলা আমার আব্বা আম্মারে বার করিয়া দিলাইলা। খাইয়া না খাইয়া কই আছইন, কই রইরা, আমি কিচ্ছু জানি না। কিলা আমার নিজর ভাই হিসাবে বার করিয়া দিলাইলা। কাইন্দো না গো মাই, সোনা পুত কাইন্দো না। যার কেউ নাই তার আল্লাহ আছে বেটি। তুমার হউর আর আমার সুমন তো গেছে তুকানিত। দেখবায়নে লইয়া আইবা তুমার মা বাপরে। কাইন্দো না রে পুত। ও আম্মা, তারা তো গেছইন গো, আমার তো মনে মানের না, আমার শান্তি লাগে না। সোনা পুত কাইন্দো না, আও ঘরো আও, ঘরো আও, কুনতা খাইছো না, নানি? আইও রে পুত, ঘরো আও, ঘরো আও। আর ও মারে আর ও বাপরে তুমি বাড়ির থাকি বার করি দিলায়, কামটা ঠিক করছো না রে। আপনে কিতা বুঝলা? কিতা বুঝিয়া মাঝে দিয়া আছান আইলা, হ্যাঁ? আপনারে কইয়া রাখলাম, আমার বিষয়, আমার ফ্যামিলির বিষয় আপনে নাক গলাইবা না। বাবারে, ইতা কওয়া ঠিক অর না রে বা তুমার। হুরু মুখে বড় কথা তুমার মুখেদি আওয়া ঠিক অর না, ইতা সাজের না তুমার। হুনউক্কা তালই বেটা, আপনে তালই বেটা আছইন, তালই বেটাউ থাকি যাউক্কা। এর চেয়ে বেশি আগুয়াইন না জানু। আর ছোট বইন জামাই, তুমি শুরু থাকিউ কম মাতো, অউলা কম মাতাত থাকিও, আমার বিষয়ে নাক গলানিত যাইও না। ভাইসাব, আপনার বিষয়ে আমি নাক গলাইতাম নায়, কিন্তু একটা কথা কও চাইন, আব্বা আর আম্মা কই? কিতা? আব্বা আর আম্মা? তুমার শ্বশুর আব্বা, শাশুড়ি আম্মা জাহান্নামো আছইন। হনো গিয়া তুকাও, যাও। ওবা পুতরা বেটা, তুই মাততে মাততে কিতা মাতরায় বুঝরায়? তুমি কিন্তু অখন বেশি মাতিলিরায়, বুঝছো নি? বিয়াদবি করতে করতে সীমা ছাড়ি দিরায়। খালি পুত্র অইয়া ঠেকাইছো বেটা। যদি না আমার ফুয়া অইতে না নি তুমি, রান্না ধরি রান ভারি ভারি ফালাইলাম অনে। চিনছো না কুন জাগা তুমি মাতিরায়? হুনো মিয়া, যে মার যে বাপ, বুঝছো? তুমি যদি তুমার বুকুর চামড়া যদি তারার লাগি জুতা বানাইয়া দেও, তারপরেও তারা ঋণ শোধ করতা পারতায় না। আর তুমি অত সময় থাকি কিতা তাই কিতা মাতরায়। যাও, তারারে গেলে যাও, তারা কই গেছইন? মাই গো মাই, কি জারিটা নায় আমারে দিলায়। ও মিয়া, তুমি আমারে জারি দেওয়ার কেগু? তুমি আমারে জন্ম দিছো নি? আপন মা বাপরেও আমি তোয়াক্কা করি না, আর তুমি তো তালই, বউত দূরই। যা মাতছো, মাতছো, আর কুনু দুসরা কুনু মাত মাতবায় না। হুনো পুতরা বেটা, যে বিয়াদবি করছো আনি, ইচ্ছা করলে বউততা করতা পারলাম নে। খালি চিন্তা ভাবিয়া কিচ্ছু মাতরাম না, বুঝছো নি? কিন্তু দেখবায় আমি কিতা করতাম পারি, আইসা না মানে। চিন্তা ভাবিয়া। তুমি তো মিয়া তালই, বউত দূরই। মা বাপরেও আমি তোয়াক্কা করছি না। বুঝছি? ইনো ইলা তেল মারলে অইতো নায়। আসল জাগাত গিয়া চাবি মারতে অইবো। যাইমু সুমাইয়ার বাড়িত। না তফুর আলী ভাই, আমরারে আর আটকাইও না। আমরা চাই না আর কেউর তো বেশি বুঝা অইয়া থাকতাম, আমরারে যাইতে দেও। মন্তাজ আলী ভাই, তুমি তেন আমার ঘরো থাকরায়, ইনো বুঝা কেনে মনে করতায়? আমার ঘরো থাকতায়, ইনো তুমাতানরে কে কিতা কইতো? দুই চাইরটা দিন থাকো, থাকিয়া সমাধান অইবো ইনশাআল্লাহ। ও চাচা, আব্বায় ঠিকউ কইছইন রে বা, যাইও না রে বা, চাচি আম্মারে লইয়া থাকো আমরার কান্দাত। না তফুর আলী ভাই, আমারে আর আটকাইও না, আমারে যাইতে দেও, আমারে যাইতে দেও। মন্তাজ ভাই, কই যাইতায় তে তুমি? গাছতলা আছে, আমার লাগি গাছতলা আছে। যেহেতু ফুয়ার ঘরো জাগা পাইছি না, গাছতলাত থাকমু ভাই, আমার লাগি তো থাকা মরা সমান ভাই, আমার লাগি থাকা মরা সমান। মন্তাজ ভাই, তুমার কষ্টটা আমি বুঝরাম। পরিস্থিতি নিয়ন্ত্রণে আওয়ার আগ পর্যন্ত আমার বাড়ির কান্দাত থাকো, আমার অউ অনুরোধ খান রাখো। ভাইরে, ই দুনিয়াটা আমার লাগি ছোট অইগেছে। আমি মনো কররাম না যে আমার ই জাগা ই দুনিয়ার মাঝে অইবো, আমার আর বউর জাগা ই দুনিয়াত অইবো ভাই, আমার মনো অর না রে ভাই রে। যেহেতু ভাই আমারে লাত মারি বার করিয়া দিলাইছে ভাই, আমি আর কানো জাগা পাইমু রে ভাই? আমার আর থাকার কুনু দরকার নাই রে ভাই, আমার আর থাকার কুনু দরকার নাই। মন্তাজ ভাই, যার কেউ নাই, তার আল্লাহ আছইন। আর আমরাও তো আছি বা। ও চাচা, তুমি রে বা আমরারে পর মনে করিও না, নিজর এক ভাই ভাতিজা মনো করো বা। বাবারে, ফুয়ায় যেদিন থাকি ঘর থাকি বার করিয়া দিলাইছে, অউ দিনউ মনো করছি ই দুনিয়াত আপন বলতে কেউ নাই। আর তুমিতাইন যে মানবতা দেখাইছো, আমি মন্তাজ আলী আস্তা জীবনকুর লাগি তুমাতানর গেছে ঋণী অইগেছি, আস্তা জীবনকুর লাগি ঋণী অইগেছি। আমি আইছি আমার বইনর লগে কিছু মাত মাতার লাগি, আমারে তাইর লগে মাততে দিন। ও ভাই, কিতা মাতিতায়? আও, ঘরো আও, বইয়া মাতমু নে। জি না, কইলাম না আমি ঘরো যাইতাম না। ই বারবার এক কথা মাতস কেনে? অনো বইয়া মাত। ও বেটা, পুতরা বেটা, অত রাগ করো কেনে? কও কিতা কইতায়? অয় কইয়ার, আপনেও আছইন হুনউক্কা। সুমাইয়া তুইও হুন। আমার ঘরর ব্যাপারে কিতা অইলো না অইলো, কিতা অইবো না অইবো, ই বিষয়ে তোর হউর, হরি, জামাই, এমনকি তুই কুনু নাক গলাইবে না, কুনু মাত মাতবে না। আচ্ছা, তুমার কুনু বিষয়ে আমরা নাক গলাইতাম না। ও ভাইসাব, আমার আব্বা আর আম্মার কুনু খবর পাইছো নি? তারারে বাড়িত নিছো নি? রাখ তোর মা বাপ। যে মা বাপে আমার দুঃখ কষ্ট বুঝলা না, আমার ভবিষ্যৎ বুঝলা না, ই মা বাপর খবর আমার রাখার দরকার নাই। তুই তোর খবর রাখ। ইতা কিতা মাতো বা পুতরা বেটা? খালি বেটির বাপ নি একলা? তুমারও তো মা বাপ। এই তুমার মা বাপর খবর যুদি তুমি জানো না, বেটিয়ে জানতা কিতা? মাইর দরদ না, মাসির দরদ বেশি। আপনারে নু না করলাম, আপনে ই বিষয়ে কুন্তা মাততা না, তারপরে কেনে মাতরা? আল্লার দোয়াই লাগে ভাইসাব, তুমি আমারে যেছাতা কইলাও, আমার হরিরে কিচ্ছু কইও না। ও মাই, তুমারে নু কইলাম, আমি ইতা কুন্তাত মন ধররাম না রে পুত। তে তোর হরিরে ক, আমরা ভাই বইনর মাতো, ও, ভাই বইন কিতা কই? আমার আর তোর মাতর মাঝে কুনু মাত মাততা না। ও বেটা, ইতা পারে না রে বাবা, তুমারও তো বইন। আরে রে বেটা, আর একটা কথা, যে মা বাপে তুমারে ফাল্লা ফুসলা বড় করলা, 10 মাস 10 দিন পেটো রাখলা মায়, অউ মা বাপরে তুমি ঘর তনি বার করি দিলাইলায়, ইতা ঠিক করছো না রে বাবা। কুনটা ঠিক আর কুনটা বেঠিক ইটা আমি বুঝমু। সুমাইয়া, তোরে যেখান কইছি অখান মনো থাকে জানু। আমার বিষয়ে তোর ফ্যামিলির কেউ যেন কুন্তা মাতে না। ভাইসাব। আবু, তুমি কাইন্দো না। বেটার ব্যবহার দেখলাম, যেতা করউক্কা করউক্কা, কারণ তুমার কুনুদিন ইজ্জত অইতো না অউ বাড়িত। আও গো মাই, আও। কম কষ্ট তুমি পাইতায় না, সুজা আইও ঘরো আও। কাইন্দো না। চিন্তা করো কিতার লাগি রে বাবা, আও। হ্যাঁ? বিয়াই দেখি। আপনে কই আর বিয়াইন কই? আপনারে সারা দুনিয়ায় তুকাইরাম আমি। বিয়াই, আমারে আর তুমার বিয়াইনরে তফুর আলী আশ্রয় দিছে, তান অনো আমরা আছি। বিয়াই সাব, আপনে কিতা আমারে পর মানুষ ভাবইন না কিতা, হ্যাঁ? আপনে গেলা গি ভাইসাবর বাড়িত, আপনে আমার বাড়িত আইলা না কেনে? আপনে বাড়িত থাকি আইছইন গুসা করি, আমার বাড়ি আছে, আপনে আমার বাড়িত যাইতা, যেছা তো অউক বাড়িত, আমার বাড়িত গেলে একটা সমাধান অইলো নে। যাই হোক, একজন ভালা মানষর বাড়িত গেছইন, অখন হুনউক্কা আমি কিতা কইরাম। রাগ গুসা সবর ফ্যামিলিত অয়। বা ভাইসাব, কিতার লাগিয়া আইছইন আমি অখন পর্যন্ত বুঝরাম না, বুঝছইন নি? আপনে যদি কুনু কিছু জানিয়া থাকইন, আমারে কউক্কা, অখান তো একটু সমাধান করি। মনাই ভাই, ঘটনা ইটা কিন্তু বউত বড় অইগেছে। তান যে ফুয়া ইগু, ইগু বউত বড় বেয়াদ্দব, ইগুরে একটা উচিত শিক্ষা দেওয়া লাগবো। ও তফুর চাচা, ইতা সবতা ছাড়িলাও, আব্বারে কও আম্মারে লইয়া আমরার বাড়িখানো আইতা। বাবারে, বুঝরাম, আমার লাগি তুমার মায়া আছে, তুমার মায়ায় মাতরায়। অইলে আমি বাড়িত গিয়া আমার ফুরিরে কুন মুখ দেখাইতাম, কও চাইন রে পুত? হায় রে বা বিয়াই, ইখানো ফুরির বাড়ি যাইতে ইখানো শরম কিতা আর কিলান মুখ দেখাইতে, কিতা মাতইন? আউক্কা আপনে আমার লগে বাড়িত আউক্কা। না, না, মনাই, ইতা অইতো না রে বা। তুমার লগে কিছু মাত আছে, আর ইতা সুজা আঙ্গিলে গিয়া উঠতো নায়, একটু কৌশলে ইখান বুঝাইতে অইবো তুমার। তে আর চলো। ওই, চলো। তারে একটা শিক্ষা দিতাম অইবো। আচ্ছা, ইখানো দামাগাছা করলে অইতো না, বুঝছইন নি? এক কাম করউক্কা, আপনারা যেলান কইছিলাম কাম করউক্কা। এই, আয়, আমি বাড়িত যাই, গিয়া লইয়া আই। তাইলে তুই যাও, আমি যাই, যাও। তুই না, তুমি যাও বাবা, বিয়াইনরে লইয়া যাও, বাড়িত যাও। আর আমি মরিনর বাড়িত সব তো জুত করি লইয়া আইরাম, যাও। কেউ দেখতো না রে গো, হুনো। তুমার ফুরিরে আমি কলে কলে তুমারে দেখাই লই আইমু আবার। বাবা রে, ফুরিগুতারে কয়দিনর মাঝে দেখছি না রে পুত, জান সিধা খাগাই গেছে। বুঝলাম গো মাই, বুঝলাম। তুমার মুখে চাইয়া বুঝা যার, ফুরির লাগি মার কিলা টান। আটো, আটো, আটো। কাইন্দো না কইলাম না বেটি। আটো, আটো, আটো। হ্যাঁ? কিতা গো? তুমি দেখা যায়, তুমি আর বুড়া বেটা কিতা গাঁও ছাড়ছো না নি? বাবা রে, ইলা কইস না, তাইন তো তোর বাপ। হ্যাঁ? বাপ? কারে বাপ কইরায়? যে বাপে ফুয়ার দিন দুপুরে ডাকাতি করে, ই বাপরে বাপ কওয়া যায় না। আফজল, পারে না রে বা, পারে না, সবতার পরে তোর বাপ, ইলা কইতো পারে না, বুঝছত নি? কিতা কইলে? তুমি মাতো কেনে? তুমি মাতার কে? ও, তুমি তাইলে তাঙ্গিদার। তুমি তারারে জাগা দিছো নায় নি? তুমারে আমি ছাড়তাম নায়। বাবা রে, আমার লগে আর তোর বাপর লগে যেতা ব্যবহার মনে চার অতা করে, বুঝছত নি? রাস্তাঘাটে মানুষর লগে ইলা ব্যবহার করিস না। হে তার নিজের জন্মদাতা বাপর লগে যে বেয়াদবি, যে ব্যবহার করছে, বাড়ি তনি বার করাইছে গাঁড়ো ধইরা। হে আমার লগে করবো, ইটা তো সামান্য ব্যাপার তার লাগি। এই, চুপ, চুপ থাক। এটুর মা, ফেটুর মা, যেগিয়ে রাস্তাঘাটে পায় আমারে বেইজ্জত করে। এরে গো, যা ঘটনা ঘটের, তুমাতার লাগি ঘটের। একটা কথা হুনিয়া রাখো, 24 ঘন্টা সময় দিছি তুমাতানরে, 24 ঘন্টা। এর ভিতরে যদি ই এলাকা না ছাড়িয়া যাও, খবর আছে। ও মিয়া, আঙ্গুল লামাইয়া মাতো। ইনো কার লগে কিতা মাতরায়? যে মায় জন্ম দিছে, অউ মার বায়দি কি চউখ রাঙ্গাইয়া মাতরায় মিয়া, বেয়াদবি কররায় বেশি, বুঝছো? বেশি মাতিও না, আঙ্গুল তুলছি তুলমু, বুঝিলাইছো তো আমি কত বড় বেয়াদব। হুনো গো মাইজি, আমি যে কথাটা কইছি মাত্র 24 ঘন্টা, কথাখান মনো থাকে জানো। ওগো, ইতা কাইন্দো না, মন খারাপ করিও না। আও, তুমার ফুরিরে দেখতায়, আও, আও। না রে বাবা, আমি আর যাইতাম না, আমার মাথাত যে বেদনা করের। আইও বাড়িত যাইগি। কিতা কও, বাড়িত যাইতায় কিনি? হ্যাঁ। আচ্ছা, আটো, আটো। বেয়াদব, বেয়াদব। আরে, তোর তুলিয়া, বৌমারে লইয়া নানি, এই মুহূর্তে তোর হউর বাড়ি যাইতে অইবো। সকাল নয়। এ, সুমনর মা! এই! কিতা গো? বাড়ি। কিতা অইছে সুমনর বাপ, পাইছো নি তারারে? কইরাম কিতা বেটি না। কইরাম কি আনি এই মুহূর্তে বেটিরে লইয়া বেটির বাপর বাড়ি যাইতে অইবো। কেনে গো? ও সুমনর বাপ, কিতা অইছে? বিয়াই আর বিয়াইনর কুনু খবর পাইলায় নি? অয়, খবর পাইছি। ও বেটি মাই, তুমি আর চিন্তা করিও না, বুঝছো নি? আমার বিয়াই আর বিয়াইন নানি খুব নিরাপদে এক জাগাত আছলা। অখন নানি বাবায় তুমারে লইয়া নানি যাইমু তুমাতানর বাড়িত। ও আব্বা, খবর পাইছইন? কুন জাগাত আছলা? আর অখন কই? মাই গো, তুমার বাপ আর মা নানি আছলা আমার বন্ধু তফুর আলীর বাড়িত। আর অখন নানি তুমার বাপ নানি তানতানর বাড়িত যাইরা, তুমাতানর বাড়িত থাকি। আব্বা আর আম্মার বিষয়টা কিতা ভাইসাবর লগে সমাধান অইছে নি আব্বা? সমাধান অইছে না, অইলে অখন নানি গিয়া সমাধান করমু বেটিরে লইয়া। ও সুমাইয়া, অখন তুমরা বাড়িত যাওয়া লাগবো। আমি বুঝলাম না, কিলা ইটা সমাধান করলায়? হায় রে হায়, সব জিনিস বুঝাত যাইও না সুমনর মা। একশো জন উঠিয়া যে সবটা তুতা বাড়ি যাইতে না। হুনো, সমাধান অইছে না, অখন গিয়া কইলাম নি গিয়া সমাধান কর। আর যুদি ফুতরা যুদি কুনু সমাধান না মানইন, তানরে লাত মারিয়া বাড়িত থাকি বার করি দিয়া আমার বিয়াই আর বিয়াইনর বাড়িত হারাই। যা কররে আল্লাহ। ও আব্বা, আপনে কিতা কইরা আমি কিচ্ছু বুঝরাম না। মাই গো, ইখানে কুনু কিছু বুঝার দরকার নাই। জাগাত গেলে সরজমিনে বুঝবায়। কুনু চিন্তা নাই সুমাইয়া, আমরা কৌশলে গিয়া তাইনে বাড়ি দখল করমু। দেখিও, নয়া করি আর কুনু ঝামেলা বাড়াইও না। এমনেও আমার ভালা লাগের না। হিনো গিয়া আরো যুদি বড় সমস্যা অয়। এরে, আর লেট করিয়া লাভ নাই, বুঝছো নি? আই আগে যাই, আই, আচ্ছা। আমারে নেও না কেনে তে? আগে আমারে কও, তুমিতাইন ই বাড়িত আইয়া ঢুকছো, কে এত সাহস দিছে? হ্যাঁ? ও আচ্ছা, অউ নি, তাইন নি তুমারে সাহস দিছইন? জি না, আরো সাহস আছে। আরো সাহস আছে মানে? আরে, ইখান কিতা? ইখান কিতা? ইখান বাড়ির দলিল। আমি বাড়ি বেচিলিছি। হ্যাঁ? আমার বিয়াইর গেছে। অখন ই বাড়িত নানি আমার বিয়াইর ফুয়ার ফুড়ি থাকবো। ওবা, খুলিয়া দেখাইতাম নি না, অলাউ বিশ্বাস করিলিবায়। না, না, আর খুলিয়া দেখানি লাগতো নায়। আমি যা বুঝার বুঝিলাইছি। আমার বাবায় আমারে সব দিকে ঠকাইছইন। ও আব্বা, কিতা কাহিনী চলের? আমি তো কিচ্ছু বুঝরাম না। অততা বুঝাত যাইও না। কিতা বা, আফজল, অখন তুমার করণীয়টা কিতা? আমার আর করণীয় কিতা? কিচ্ছু না। স্বেচ্ছায় বাড়ি থাকি বার অইয়া যাওয়া। বাবাজি, যাইও না বাবাজি, যাইও না বাবাজি, তুমি যাইও না। ওই দেখ রে, হারামির বাইচ্চা, দেখ, তুই তোর বাপরে বাড়ি থাকি খেদাইয়া দিলাইছলে, কিন্তু আইজ তোর বাপে তোরে খেদাইয়া দের না, বুকো আগলাইয়া রাখের। বুঝছি চাচা, আমারে আর শরম দিও না। আমার বাবার আমার লাগি মায়া আছে, যথেষ্ট মায়া আছে। মায়া আছে রে পুত, বাপর মায়া ফুয়াইন্তর উপরে থাকি কুনু সময় যায় না। মায়া যুদি আছে, তে তুমিও বাবারে নানি ছাড়িয়া যাইও না রে পুত। না আব্বা, আমারে আর শরম দিও না। আমি মরি গেলেও আর তুমাতানরে ছাড়িয়া যাইতাম না। আইও। কই যাইতে? আব্বা, ই ভিটাখান আছিল, ইখান তো বেচিলাইছো। অখন তুমাতানরে লইয়া আমি গাছতলাত থাকমু। আইও আব্বা। উবা রে মাখান, আরো বউত মাত আছে। আর মাত কিতা আছে আব্বা? আর কুনু মাত নাই, কুনু মাত আর তুমি মাতিও না। অখন আমার লগে চলো। আমার অখনো শক্তি আছে আব্বা, আমার শরীলো রক্ত আছে। আমি তুমাতানরে রুজি করি খাওয়াইমু, গাছতলাত থাকমু। ওবা, গাছতলাত থাকা লাগতো নায়। অউ নও তুমার দলিল, আর তুমি থাকো বাড়িত। অউ নও। আব্বা, চাচায় কিতা কইন? ঠিকউ কইরা রে, গাছতলাত থাকা লাগতো না, ই বাড়িত আমরাও থাকমু। বিয়াই, ইখানো একলা আমার ফুতরার দুষ না, আপনারও দুষ আছে। আপনেও একটু খিয়াল নজর করিয়া, বুঝছইন নি, ফুড়ির বিয়ার সময় কয় খরচ করতা আছলা। আপনার ফুড়ির বিয়ার সময় খরচ করিলছইন ডাবল, আবেগর ঠেলায়। বাদে দেখা যায় আমার ফুতরা বেটায় কুনু কিচ্ছু পাইরা না। আপনারে একটা কথা কই, আল্লায় হুরুতা বুরুতা সবর দিছইন, ফুয়াও দিছইন, ফুড়িও দিছইন। আপনারা যখন আপনারার ফুড়িন্তরে বিয়া দিবা, একটু খিয়াল করিয়া, বিবেচনা করিয়া খরচটা করবা। আপনারার আছে 5 টেকা, অউ 5 টেকার একটু খিয়াল করিয়া আপনারা খরচ করবা ফুড়ির বিয়ার সময়, যাতে ফুড়ির বিয়ার সময় আপনে আবেগর ঠেলায় সারা দিয়া আর পরে ফুয়ারে ভুক্তভোগী করবা।